श्रीज्ञानगुणसागर हनुमान् महावीर रामभक्तिबुद्धिशक्तिस्वरूप वेदविद्यविनयप्रकाशवायुपुत्र सद्गुणसम्पदमारुतीश्वर नमो नमः। శక్తి ఉన్నవాడు కార్యమును గెలుచును, జ్ఞానం ఉన్నవాడు దారిని తెలుసుకొనును. హనుమంతునిలో బలం బుద్ధి భక్తి వినయం కలిసి రామకార్యమునకు సముద్రమయ్యెను. బాల్యములో సూర్యుని ఫలమని భావించి ఆకాశమునకు లేచిన నీ ఉత్సాహము అపారం. అదే సూర్యుని నీ గురువుగా స్వీకరించి విద్యార్జన చేసిన నీ వినయం మరింత మహత్తరము. సూర్యుడు ఆగకుండా నడిచిన నీవు ఆయన ఎదుటే పయనించి విద్య నేర్చితివి. కష్టం ఉన్నది కారణము కాదని, శ్రద్ధ ఉంటే మార్గమే గురుకులమవుతుందని చూపితివి. వేద శాస్త్రార్థములు వ్యాకరణ సూక్ష్మములు నీతి రహస్యములు నీ చిత్తములో నిలిచెను. కాని ఆ జ్ఞానము గర్వముగా కాకరామ సేవకు అర్పణముగా వికసించెను. సుగ్రీవుని సమక్షములో రామలక్ష్మణులను దర్శించినప్పుడు నీ వాక్చాతుర్యము ప్రకాశించెను. మర్యాదతో స్పష్టతతో సత్యముతో పలికిన మాటలలో నీ జ్ఞాన గుణ మహిమ వెలిగెను. రాముడు నీ వాక్యమును విని విద్య వినయం శీలం కలిసిన దూతుడని గ్రహించెను. మాటలలో మధురత ఉన్న లక్ష్యంలో ధర్మ నిశ్చయం నిలిచినప్పుడే నిజమైన బుద్ధి వెలుగుతుంది. జ్ఞానం మాత్రమే సరిపోదు, దానికి గుణములు తోడైతేనే అది లోకహితమగును. హనుమంతుని జ్ఞానము కరుణతో ధైర్యముతో సేవతో శరణాగతితో పరిపూర్ణమైంది. సందేహ కాలములో నీవు విచారించి మాట్లాడితివి. అపాయ కాలములో నీవు వేగముగా పనిచేసితివి. ఎప్పుడు ఆలోచించాలో ఎప్పుడు చేయాలో తెలిసిన ప్రాయోగిక జ్ఞానమే నీ ప్రత్యేకత. భక్తుని జీవితములో చదువు ఉన్నా దిశ లేకపోతే మనస్సు గందరగోళమవుతుంది. జ్ఞాన గుణ సాగర హనుమాన్ స్మరణ జ్ఞానమును వినయముతో వినయమును కాయముతో కలుపుతుంది. వాక్కు నియమముగా ఉండాలని బుద్ధి సేవలం ఉండాలని శక్తి ధర్మంలో ఉండాలని నీవు నేర్పితివి. అందుకే నీ నామస్మరణ విద్యార్థికి స్పష్టత, కార్మికునికి క్రమశిక్షణ, భక్తునికి శరణాగతి ఇస్తుంది. అహంకారముతో వచ్చిన జ్ఞానం భారమవుతుంది, వినయముతో వచ్చిన జ్ఞానం దీపమవుతుంది. రామనామములో నిలిచిన నీ బుద్ధి ప్రతి జీవునిలోని అజ్ఞానాంధకారమును తొలగిస్తుంది. హనుమాన్ మా జ్ఞానమును సద్గుణముతో నింపుము. మా మాటలను ధర్మముతో నడిపుము.
మా శక్తిని సేవగా మార్చి మా విద్యను లోకహితముగా వికసింపజేయుము. జయ జయ జ్ఞాన గుణ సాగర హనుమాన్. సూర్య శిష్య మహావిద్య మారుతి. జయ జయ రామదూత కతి శ్రేష్ఠ. భక్తులకు బుద్ధి వినయం ధర్మ కార్య సిద్ధి ప్రసాదించుము. శ్రీ జ్ఞాన గుణ సాగర హనుమాన్ మహావీర. రామ భక్తి బుద్ధి శక్తి స్వరూప. వేద విద్య వినయ ప్రకాశ వాయుపుత్ర. సద్గుణ సంపద మారుతీశ్వర. నమో నమః. శక్తి ఉన్నవాడు కార్యమును గెలుచును. జ్ఞానం ఉన్నవాడు దారిని తెలుసుకొనును. హనుమంతునిలో బలం బుద్ధి భక్తి వినయం కలిసి రామ కార్యమునకు సముద్రమయ్యెను. బాల్యములో సూర్యుని ఫలమని భావించి ఆకాశమునకు లేచిన నీ ఉత్సాహము అపారం. అదే సూర్యుని గురువుగా స్వీకరించి విద్యార్జన చేసిన నీ వినయం మరింత మహత్తరము. సూర్యుడు ఆగకుండా నడిచిన నీవు ఆయన ఎదుటే పయనించి విద్య నేర్చితివి. కష్టం ఉన్నది కారణము కాదని శ్రద్ధ ఉంటే మార్గమే గురుకులమవుతుందని చూపితివి. వేద శాస్త్రార్థములు వ్యాకరణ సూక్ష్మములు నీతి రహస్యములు నీ చిత్తములో నిలిచెను. ఆ జ్ఞానము గర్వముగా రామ సేవకు అర్పణముగా వికసించెను. సుగ్రీవుని సమక్షములో రామ లక్ష్మణులను దర్శించినప్పుడు నీ వాక్చాతుర్యము ప్రకాశించెను. మర్యాదతో స్పష్టతతో సత్యముతో పలికిన మాటలలో నీ జ్ఞానగుణ మహిమ వెలిగెను. రాముడు నీ వాక్యమును విని విద్య వినయం శీలం కలిసిన దూతుడని గ్రహించెను. మాటలలో మధురత ఉన్న లక్ష్యంలో ధర్మ నిశ్చయం నిలిచినప్పుడే నిజమైన బుద్ధి వెలుగుతుంది. జ్ఞానం మాత్రమే సరిపోదు, దానికి గుణములు తోడైతేనే అది లోకహితమగును. హనుమంతుని జ్ఞానము కరుణతో ధైర్యముతో సేవతో శరణాగతితో పరిపూర్ణమైంది. సందేహ కాలములో నీవు విచారించి మాట్లాడితివి. అపాయ కాలములో నీవు వేగముగా పనిచేసితివి. ఎప్పుడు ఆలోచించాలో ఎప్పుడు చేయాలో తెలిసిన ప్రాయోగిక జ్ఞానమే నీ ప్రత్యేకత. భక్తుని జీవితములో చదువు ఉన్నా దిశ లేకపోతే మనస్సు గందరగోళమవుతుంది. జ్ఞానగుణ సాగర హనుమాన్ స్మరణ జ్ఞానమును వినయమును కార్యముతో కలుపుతుంది. వాక్కు నియమముగా ఉండాలని, బుద్ధి సేవలో ఉండాలని, శక్తి ధర్మంలో ఉండాలని నీవు నేర్పి
నేర్పితిరి అందుకే ఈ నామస్మరణ విద్యార్థికి స్పష్టత కార్మికునికి క్రమశిక్షణ భక్తునికి శరణాగతి ఇస్తుంది అహంకారముతో వచ్చిన జ్ఞానం భారమవుతుంది వినయముతో వచ్చిన జ్ఞానం దీపమవుతుంది రామనామములో నిలిచిన నీ బుద్ధి ప్రతి జీవునిలోని అజ్ఞానాంధకారములు తొలగిస్తుంది హనుమాన్ మా జ్ఞానమును సద్గుణముతో నింపుము మా మాటలను ధర్మముతో నడిపుము మా శక్తిని సేవగా మార్చి మా విద్యను లోకహితముగా వికసింపజేయుము జయ జయ జ్ఞాన గుణ సాగర హనుమా సూర్య శిష్య మహావిద్య మారుతి జయ జయ రామదూత కపిశ్రేష్ఠ భక్తులకు బుద్ధి వినయం ధర్మ కార్య సిద్ధి ప్రసాదించుము